สิบเหลี่ยม ซาวเหลี่ยม บ่เต้าเหลี่ยมใบแขม สิบแหลม ซาวแหลม บ่เต้าแหลมใบเข้า สิบเหล้า ซาวเหล้า บ่เต้าเหล้าเดือนเกี๋ยง สิบเสียง ซาวเสียง บ่เต้าเสียงแมงวาง สิบจ๊าง ซาวจ๊าง บ่เต้าจ๊างเอราวัณ สิบวัน ซาววัน บ่เต้าวันนี้ วันตี้เฮาได้ปิ๊กมาปะกั๋น มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ หลังจากตี้อาตมาภาพได้พักรายก๋าน เปื้อตี้จะรักษาสุขภาพตั๋วเก่า ใจ๊เวลาปอสมควร ต๋อนนี้อาก๋านก็ดีขึ้นมา แต่ตี้ยังเหมือนเดิม ก็คือเสียงและผมตี้มันหงอกขึ้นเนาะ อาจจะเป๋นด้วยว่าก๋านฉันยา แล้วก็ อาตมาภาพนั้น มีภาวะตี้ว่า หมอเปิ้นบอกว่าท่านมีภาวะภาระตี้มันเยอะ เลยทำหื้อหัวหงอกก่อนวัย อาตมาภาพก็เลยอู้เล่นหมอ บอกว่า หมอ อาตมาภาพนี้เป๋นคนมีบุญ หมอก็บอกว่า บุญอย่างใดท่าน บุญตี้ได้อยู่จ๋นหัวปอหงอกนะ อันนี้ก็อู้เล่นหมอเปิ้น สุขภาพอาตมาภาพช่วงนี้ก็ดีขึ้น มีก๋านนอนหลับ มีก๋านพักผ่อนได้ดีขึ้นเนาะ เพียงแต่ว่าในเรื่องของไซนัส แล้วก็เรื่องของน้ำมูกตี้มันไหลลงคอ เลยทำหื้อไอเป๋นบางครั้งเนี่ย ก็ต้องรักษากั๋นไป โดยวันตี้ 17 อาตมาภาพก็ต้องรักษาตี้ศูนย์ OPD ของศูนย์ศรีพัฒน์นี่ แต่ก็บ่มีปัญหา เปื้อสุขภาพตี้ดีขึ้น หมอเปิ้นก็นัดไป อาตมาก็รักษาควบคู่ โดยฉันยาขยายหลอดลม เพราะหมอเปิ้นกลัวตี้จะเป๋นโรคหืดหอบเข้ามาแถม โอ้ อันนี้เปิ้นฮ้องว่า ถ้ามันมีมาเหียอย่างนึ่งนี่เปิ้นฮ้องมันเป๋นมายเซ็ตเดียวกั๋น มันเกาะกั๋นมาเป๋นกลุ่มเป๋นก้อน แต่อาตมาภาพใจ๊คาถาของป้ารัตนาหอเล โชะ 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 เชะ ฟันมาเลย ฟันมาเลย อาศัยตี้ว่า เราต้องยอมรับความเป๋นจริง แล้วก็ก้อยๆ รักษาไป เฮาบ่ต้องไปวิตกกังวลจ๋นเกินเหตุ ตี้อาตมาภาพผ่านๆ มานะ วิตกกังวลจ๋นเกินเหตุ หมอเปิ้นเลยบอกว่าเป๋นโรคตี้วิตกกังวลนักล้ำไป โรคนี้มันรักษาหาย อาตมาภาพบ่ได้เป๋นโรคตี้ร้ายแรง โอ้ ได้ฟังหมอแล้วก็ เออ มันจะเป๋นอย่างหมอว่าแต๊ เลยอาศัยคาถาแม่รัตนาหอเล โชะ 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 เลยเนาะ เนี่ยก็จะมีเป๋นบางครั้ง แล้วก็มีก๋าน ปิ้นฮ้องว่ากำกิ๋นนักขึ้นเนาะ ไม่กินมันเกิน หวานเกิน เย็นเกิน แล้วถ้าหากว่ามันกลับเข้าสู่ 100% นี่ รับรอง ท่านปรเมศมาแล้ว เจ้าน้อยเจียงใหม่ เสียงบ่หายเตื้อกะครับ เริ่มดีขึ้นมาละ ตะวาก็ออกทำก๋านแสดงเรียบร้อยละ ท่านปรเมศเนาะ ก็เอี้ยกะ เปิ้นฮ้องว่าหยังก่อ เป๋นไซนัส เป๋นไซนัส บ่ได้เป๋นหวัด แต่ก่อนเป๋นหวัด แล้วก็พัฒนาเป๋นไซนัส หมอเปิ้นบอกว่าตอนเป๋นหวัดเนี่ย ท่านบ่รักษาอย่างจริงจัง เออ ก็แต๊นะเนาะ ตอนตี้เฮาเป๋นน้อยๆ เป๋นหวัดเนี่ย บ่ได้รักษาอย่างจริงจัง มันเลยพัฒนาก๋านขึ้นไปตี้โพรงไซนัส นี่ ถ้าหากว่าขี้มูกจะออกเนี่ยนะ แอ้ขะแม่ ปะโต้ ความดัน 200 ป๋าย เอาขี้มูกออก ทำหื้อโพรงไซนัสมันอักเสบว่ะ เนี่ย เป๋นน้อยก็ก๋ายเป๋นนักไปเหีย ฉะนั้นใผเป๋นหวัดเป๋นไอ หื้อรักษาสุขภาพเน่อ อาตมาภาพนี่เป๋นตั๋วอย่าง แต่ถ้าถามว่าบ่าเดี่ยวนี้ลอ ดีขึ้น พักผ่อนได้ดีขึ้น ใจ๊เสียงได้นักขึ้น นี่ เจ้าน้อยบอกว่า หมั่นกิ๋นซ่าตึงวันเหมือนตุ๊คิม เปิ้นตึงบ่เป๋นหยังสักอย่าง แต๊กะตุ๊คิมนี่เปิ้นแข็งแรงนะ เจ้าน้อยเจียงใหม่ ใจ้ธรรมดาเน่อ ต้านอาจ๋ารย์ปรเมศนี่นะ โอ้ ขนาดลำโพงเปิ้นยกคนเดียวเนี่ย ปะโต้ เฮาหันแล้วเฮาตึงยอมตะ ข้อแขนยังนอไม้หกอะ เนาะ แขนยังนอไม้หกอะ พละก๋ำลังนี่นะ สุดยอดเลย อาจ๋ารย์สุภกฤษ อัครโคจสาร รักษาเสียงเน่อ เดี๋ยวอื้อบ่ม่วน อาตมาภาพซ้อมไว้ละ โอ้ กิ้งก่า กิ้งกือ กิ้งก่า กิ้งกือ เออ ด้วยความเป๋นห่วงกั๋นเนาะ อ้าว เจริญปอน สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนตุ๊กๆ ต้าน ตี้ได้เข้าสู่รายก๋านในค่ำคืนนี้เนาะ ต้านอาจ๋ารย์ปรเมศ ต้านคิมบอกว่า จะเจ็บแอวนักกะครับ โอ้ ต้านทิมบ่มีวันเจ็บแอว เพราะว่าบ่ฮู้แอวอยู่ตั๊ดใด ถ้าหุ่นดีอย่างเจ้าน้อยยังแควนกะ เจ้าน้อยบ่าเดี่ยวนี้ก็ อ้อ เครื่องเสียงเปิ้นเน็ตเนาะ บ่าเดี่ยวนี้นะ ขนาดเปิดดอยสะเก็ดดังแถวละปูนปะ สาธุอนุโมทนา คุณแม่สุแก้ว คำอ้วนนี่ อันนี้ก็ส่งก๋ำลังแรงใจ๋มาโดยตลอดเนาะ แม่พิชยา วงศ์พมิตร แม่สมบูรณ์มาจ๊ะ เจริญพร คุณโยมสุภัทรา วีระอนันตวัฒน์ ตวยเนาะ ป้าแก้ว ป้าส่ง ท่านเจ้าคุณเอกราชมาแล้ว ปี๋นี้ว่าใดจ๊ะ ดักปิ้ง ภารกิจเบื้องบน ยังว่าดักปิ้งยินวอย รอสลวยดอกอยู่นะ ท่านเจ้าคุณเอกราช วรกิจชำนาญค้าเนาะ อนุโมทนา ต๋อนนี้อาตมาภาพบ่ฮู้ว่าเข้ามาผ่อกั๋นกี่คน ทักทายมาเน่อ เพราะว่าเมื่อกี้นี่สัญญาณมันขาดหายเนาะ สัญญาณขาดหาย อาตมาภาพวันนี้ก็ได้ทำวัตรเย็น แล้วก็ได้มีก๋านอู้จ๋ากับสามเณรประจ๋ำเดือน เพื่อตี้จะเตรียมพร้อมในก๋านเปิดเทอมละ ปี๊กมาก็ โอ้ เข้ารายก๋านปอบ่ตัน ดีมาเปิดปะท่านอาจ๋ารย์ ด็อกเตอร์พระมหาอินทวงศ์ อิสระพานี ก่ำลังไลฟ์อยู่ กะว่าจะเข้าไปฟังเนี่ย เออ เปิ้นจะจบไปเหียละ ก็เลยบ่ได้เข้าไปฟังครูบาอาจ๋ารย์ ท่านอาจ๋ารย์ ด็อกเตอร์พระมหาอินทวงศ์นี่นะ ท่านถือว่าเป๋นเอกอุ ท่านรอบรู้ในด้านพระพุทธศาสนา ไปอินเดียหนึ่งครั้งเสมือนได้ไปมาแล้วเป๋น 10 ปี๋ อธิบายนี่แถวมาดินกีปู้น เถิงเกาะเถิงแก่นเนาะ ถ้ามีเวลาจะไปแอ่วเดี๋ยวท่านอาจ๋ารย์อยู่เน่อ ญี่ปุ่นนั่นนะเนาะ คนละตี้คนละตางจ้ะ ปี้หนานชัดชัย วังที่ยอง มาแล้วเนาะ แล้วก็คุณโยมสุธรรม คุณโยมสุธรรม สาธุอนุโมทนา แม่ศรีนวล คำวังพฤกษ์ กราบสาธุเจ้า อนุโมทนาเน่อ เอามาทักทายกั๋นก่อนวันนี้ จ๋นเถิง 2 ทุ่มครึ่ง ศรัทธาญาติโยม เพราะอาตมาภาพมีงานเอกสาร รออยู่ แม่เรืองไร ปาลี มาละ แม่ไหว พาพินี เข้าวัย สว แล้วก็เจ้าหันงอกชัดขนาด อันนี้ป้อฮ้องว่า อันนี้คนมีบุญนะ แม่ไหวเนี่ย อยู่ตันงอก อยู่ตันงอก เนี่ยแขวนหน่อย เออ เปิ้นฮ้องว่าทำไฮไลท์ กราบไหว้สาครับ หลวงป้อท่านพระครูสิริอาภากร เนาะ หลวงพ่อเจ้าคณะอำเภอแม่แตง เฮ้อ แม่ริม แม่ริม สุมาเด้อครับ กราบไหว้สานะครับ นี่ โอ้ บ่ได้ปะหลวงพ่อเมินละ กึ๊ดเติงหานะครับเด้อ เปิ้นบอกว่านักเทศน์ฝีปากเอก นักเทศน์ฝีปากดี นักเทศน์ฝีปากครูบาอาจ๋ารย์ ต้องท่านพระครูสิริอาภากร แต่ก่อนนี้เปิ้นมีกำเด้อหลวงพ่อเนาะ เออ เปิ้นมีกำ แต่บ่อู้ละ เออ ถ้าใคร่ได้นักเทศน์ต้องไปตางอำเภอแม่ริม เนี่ยเปิ้นมีกำอยู่ ในวันนี้อาตมาภาพจะมาอู้เรื่องอะหยังหื้อศรัทธาญาติโยมต้านตังหลายได้ฟัง ในระยะเวลาตี้มีอยู่เนี่ย วันนี้เอามาจากเพจของพลตรีนเรศ จิตรักษ์ เปิ้นบอกว่า ควรบริหารชีวิตอย่างไรให้มีคุณภาพ ในวัยตี้เฮาหัวงอกไปอย่างเอี้ย แม่เลี้ยงอ้อยใจ ชุตาภา อันนี้จากแม่เลี้ยงเมืองแป้เน่อ ใผใค่ได้ไม้ดีๆ อย่างถูกต้อง โครงประตู๋ โครงหน้าต่าง เสาสามคนโอบ สี่คนโอบ ห้าคนโอบ ถ้าหกคนโอบนี่ส่งมาบ่ได้ละ ติดต่อแม่เลี้ยงอ้อยใจ ชุตาภา ส่งตรงจากเมืองแป้ อาตมาภาพอู้นี่บ่ได้ก้านายหน้าสักบาทเน่อ อันนี้เปิ้นฮ้องว่า ปึกแผ่นเป๋นกัณฑ์สาน บริการเป๋นกัณฑ์เอง โยมแม่จันโสภา สาธุ แม่อรวรรณ ดอนญาติ คุณโยมน้ำค้าง เสียงดีเหมือนเดิมเจ้าค่ะ แอนแลแต๊ว่าฮะ แต่เสียงยังบ่ได้เกิ่งหลวงป้อท่านพระครูสิริอาภากรเต๊อะเน่อ แล้วก็แม่หลวงสายฝน จันทร์กุณะ มาแล้ว อนุโมทนา อาตมาภาพเจื้อว่า คนเฮาเนี่ย อยู่ไปก็เฒ่าไป อยู่ไปก็แก่ไปติ๊กๆ ใผก็ตึงบ่ใค่ฟั่งไปไหนเนาะ โอ้ ง่ายๆ ก็คือว่า เฮาก็อยากมีชีวิตอยู่ไปเรื่อยๆ ทำไมถึงอยากจะมีชีวิตอยู่ บางคนบอกว่า เออ ต้านเหย อยู่ไปก็ตุ๊กไปติ๊กๆ แต่อาตมาภาพก็บ่มีใผตี้ บ่หันใผตี้จะใค่ต๋าย ทุกคนก็อยากจะมีชีวิตอยู่ต่อไป เพื่อที่อยากจะทำคุณงามความดี แต่ว่าเฮาจะมีชีวิตอยู่อย่างไร หื้อมันมีคุณภาพ เดี๋ยวอาตมาภาพจะมาอู้หื้อฟัง พลตรีนเรศ จิตรักษ์ ต้านบอกว่า หนึ่ง มีเงินพอใช้ สอง สดใสแข็งแรง สาม แบ่งปันสังคม สี่ ชื่นชมลูกหลาน ห้า สืบสานวงศ์ตระกูล หก เพิ่มพูนกุศล และเจ็ด วายชนม์อย่างสงบสุข เนาะ คุณแม่กัลยา เรือนเถา กราบไหว้สาครับ หลวงป้อต้านเจ้าคุณพระวชิรภาวนา อันนี้จากวัดพระพุทธบาทตากผ้า พระอารามหลวง ต้านมาหื้อก๋ำลังใจ๋ เจ้าธรรมดาเนาะ โอ้ วันนี้ครูบาอาจ๋ารย์หลาย หมอมุ้ยแมคโคร แม่จันฝนตกหนัก แต่ว่าต้องถามแม่ไหว ภาวินีเด้อเนาะ ต๋อนนี้แม่จันฝนตกกา ตังละปูนป่าซางบ่ปอมีละ แต่เจ๊าอ้อยซิๆ มาหน่อย หมอกจอบหื้อดังตันเนี่ย บ่าเดี่ยวนี้มีละ ผ่อแต่กี้เนาะ โห หันแถวดาวอังคารปุ๊ อันดับแรก พลตรีนเรศ จิตรักษ์ เปิ้นบอกว่า ก๋านตี้เราจะทำหื้อชีวิตเรามีคุณภาพ อันดับแรกคือ มีเงินปอใจ๊ หลายๆ คนก็บอกว่า แล้วอี่แม่จะเอาสตางค์ไหนมาใจ๊ต้าน กู้วันก็ได้ 600 700 800 เงินผู้สูงอายุ มันจะบ่ปอแล้วนะ บ่าเดี่ยวเนี่ย สตางค์เงินเดือนคนเฒ่าเริ่มต้นตี้ 600 บาท เห็ดถอบลิตรเต้าใดอ่อ บ่าเดี่ยว แต่เจ๊าอาตมาภาพหันเปิ้นขายเป๋นกิโล กิโล 900 ศรัทธาญาติโยมตังหลาย ขีด 350 เห็ดถอบขีด 350 กิโล 900 ลำไย กิโล 13 บาท ขายถูกขายฮาดเหลือ 7 บาท 8 บาท โอ้ ฮู้อี้นะ เฮาปิ้นเอาหน่วยลำไยไปออกต่างหากถ้าจะดี มันจะได้แปงอย่างเห็ดถอบเนาะ กำว่ามีเงินปอใจ๊ ศรัทธาญาติโยม ก็คือว่า เฮาจะมีเงินกี่บาทก็จ้าง คะแนนว่าเฮาบริหารเงินตี้เฮามีหื้อมันปอ จะมี 600 700 800 มันก็ต้องบริหารหื้อมันปอ มันจะบ่ปออย่างใด ต้านก้าซื้อนั่นซื้อนี่ เฮาลองมากึ๊ด ศรัทธาญาติโยม อันใดตี้เฮาปลูกได้เองได้ก็เยียะไปก่ะ ผักไม้ไส้เขือ พริกเกลือเฮือด่าง ปอมีตี้ก็ปลูกก็หว่านไป วันนี้กิ๋นหมากฟัก วันพูกกิ๋นหมากฮ่อย วันฮือกิ๋นหน่อ วันฮือกิ๋นนั่นกิ๋นนี่ เฮาก็หมุนเวียนไป เมื่อตอนบ่มีหยังกิ๋นต๋ำส้ม เมื่อแลงเอาของเมื่อเจ๊านั้นมาอุ่น นี่ ปอมีซ้ามีตะกร้า เอาหมากถั่วมาปลูกเป๋นถั่วงอก ก็ได้กิ๋นแล้วลูก ถ้าเฮาฮู้จักนะ ฮู้จักกำว่า มีก๋านบริหารจัดก๋าน 500 600 700 อยู่ได้หมด แต่ถ้าเฮาบ่บริหารนะ มีเป๋นหมื่นมันก็เสี้ยงเป๋นหมื่น มีเป๋นปันมันก็เสี้ยงเป๋นปัน มีเป๋นล้านมันก็เสี้ยงเป๋นล้าน ถ้าเฮาบ่ฮู้จักก๋านบริหาร ศรัทธาญาติโยมตังหลาย ฉะนั้นเปิ้นเลยบอกเอาไว้ว่า เราควรที่จะบริหารเงินตี้เรามีอยู่หื้อมันคุ้มค่าหื้อนักตี้สุด อันเนี้ยเปิ้นฮ้องว่ามีเงินหื้อปอใจ๊ บ่ใจ้ว่าไปฮับจ้างว่าได้ 120 เข้าร้านก๊าจ่ายไป 150 อย่าง มันจะไปปอได้จาใด มันก็ เฮาปอมีตี้เลี้ยงไก่ไข่สักสามตั๋วก็ได้แล้ว ก็มีไข่กิ๋นละ อ้อ เฮาปอมีตางค์ เฮาก็ไปซื้อเอาเมล็ดพันธุ์ผักมาปลูก อันใดตี้เฮามันแห้งมันเก็บได้ก็เก็บ อันเนี้ยเปิ้นฮ้องว่าเฮาบริหารจัดก๋าน ถ้าบ่อั้นแล้วเฮามีเป๋นหมื่นมันก็เสี้ยงเป๋นหมื่น โอ้ อาตมาภาพต้องไปเรียนรู้ในเรื่องของการบริหารตี้หลวงป้อท่านพระครูโอภาส ศีลวิบูลย์ หลวงป้อเจ้าคณะอำเภอเจียงดาว หลวงป้อต้านเป๋นระดับผู้บริหารนี่นะ หลวงป้อต้านบริหารจัดก๋าน นี่จัดก๋านเลยอย่างนั้นอย่างนี้อย่างนี้อย่างนั้น เฮาเพียงแค่คนเดียวครอบครัวเดียวเนาะ เฮาก็ต้องจ้วยเหลือกั๋น เนี่ย มีเงินปอใจ๊ บ่ใจ้ว่าเอาจ๋นเป๋นแสนเป๋นล้านนะ ใผมีเงินเดือน 600 เอามาเลย ใจ๊หื้อมันได้ 500 แหม 100 นึงหื้อเก็บไว้ เอาใจ๊ 500 เนี่ย แล้วเฮาจะเพิ่มจาก 500 เนี่ยขึ้นไปได้อย่างใด เก็บผักเก็บไม้ไปขายได้วัน 50-60 ก็จ้างมันหยัง เถิงแม้มันจะบ่รวย แต่เฮาก็บ่อดอยากปากกั้นออก แล้วเฮาก็มีเงินลูก อย่างน้อยก็ได้แล้ว เก็บเดือนละ 100 ละ ถ้าเหลือจากนั้นแล้ว 200 300 จากขายผักขายไม้ โอ้ มันม่วน ศรัทธาญาติโยม เนี่ย เปิ้นฮ้องว่าบริหารจัดก๋านหื้อมันได้ เศรษฐีคนนึ่ง อาตมาภาพจะอู้หื้อฟังเรื่องราวนี่นะ บ่ากองอู้ได้ปั๊บ มันมาทันทีเลยในหัวสมองเนี่ย เศรษฐีคนเนี้ย เปิ้นก็อู้หื้อลูกหื้อเต้า อู้หื้อคนข้ามใจ๊ฟังว่า กว่าอี่ป้อจะมาเป๋นเศรษฐีเนี่ย สูเขาเจื้อก่อ อี่ป้อเริ่มจากหนูต๋ายตั๋วเดียว นี่ ถ้าอู้เรื่องนี้ หลวงป้อท่านพระครูโอภาส ศีลวิบูลย์ หลวงป้อท่านพระครูสิริอาภากร หลวงป้อท่านเจ้าคุณพระวชิรภาวนา ครูบาอาจารย์พระเจ้าพระสงฆ์ รู้ทันทีว่าเรื่องราวจะเป็นอย่างไร ลูกหลานตานเต้า คนใจ๊ป้อจายแม่ญิงก็งง ว่าป้อเศรษฐี ป้อเศรษฐีจะมาจุผมเขาบ่ได้ จะมาจุข้าเจ้าเขาบ่ได้เน่อ ป้อเศรษฐีจะรวยมาจากหนูต๋ายตั๋วเดียวได้อย่างใด โอ้ อู้ไปก็บ่มีใผเจื้อ ป้อเศรษฐีบอกว่าเจื้อเต๊อะ อี่ป้อจะเล่าหื้อสูเขาฟัง ต๋อนนั้นน่ะ อี่ป้อยังมีหยังสักอย่าง เนี่ย อี่ป้อมีสักอย่าง อี่ป้อเตียวไป อี่ป้อหันหนูมันต๋ายอยู่ข้างตางหั้นตั๋วนึ่ง อี่ป้อก็เลยว่าจะเยียะใด จะได้สตางค์จากหนูต๋ายตั๋วเนี้ย ก็เลยเก็บหนูต๋ายเนี่ยเอามาใส่ใบตองห่อไว้ นี่ แล้วเอาไปถามขายหื้อคนตี้เลี้ยงแมว คนเลี้ยงแมว เปิ้นก็เอาสตางค์มาหื้อได้หน้อยนึ่ง ได้วินนึ่ง หนูต๋ายนะ อี่ป้อก็เก็บสตางค์ได้วินนึ่งเนี่ย เอ๊ะ เก็บไว้นี่ก่อน แล้วอี่ป้อเอาสตางค์เนี่ยเอาไปจะใด อี่ป้อก็เลยเอาสตางค์นี่นะ เอาไปซื้อน้ำหม้อมา แปะเปิ้นไว้แหมเกิ่งนึ่ง เอาน้ำหม้อมาไว้ข้างตาง เอาน้ำบวยมาไว้ แล้วอี่ป้อเอาน้ำเข้าใส่จ๋นเต็มน้ำหม้อหั้นกู้วันนะ ทีนี้คนไปไฮ่ไปนาเนาะ เปิ้นไปเอาหญ้างัวหญ้านาเนี่ย แต่ก่อนเปิ้นจะมีรถอี่ต๊อกอี่แตนหรอ เปิ้นเตียวแบกเตียวหามกั๋นมา เปิ้นอิดเปิ้นเหนื่อย อี่ป้อก็เจิญเปิ้นมากิ๋นน้ำอี่ป้อเนี่ย น้ำในน้ำหม้อนี่นะ เจิญเปิ้นมากิ๋น โอ้ คนนั้นเปิ้นได้กิ๋นน้ำก็จื้นใจ๋ ปั๋นหญ้าอี่ป้อกำ ปั๋นหญ้าอี่ป้อหน้อย มา 10 คนก็ได้ 10 กำละ กิ๋นน้ำ 10 คนเปิ้นก็ปั๋นหญ้าได้ 10 กำ อี่ป้อก็รวบรวมหญ้านั้นเนี่ย เอาไปขายหื้อคนตี้เปิ้นมีงัว เปิ้นมีเวลาไปเนี่ย เอาไปขายหื้อเปิ้น เอาสตางค์มาใซ้ไปซื้อน้ำหม้อมาเพิ่ม ทีนี้คนตี้เปิ้นไปเอาหญ้าเอาของเปิ้นฮู้ได้ตันที ว่ามานี่ต้องได้กิ๋นน้ำแล้ว ก็เลยเอากิ๋นน้ำเอาหญ้าหื้อเล็กหื้อน้อย จ๋นกระทั่งว่าได้เงินมานะ ได้เงินมาก้อนนึ่ง พอได้เงินมาก้อนนึ่งก็เลยเอาไปก๊าไปขาย ไปก๊าไปขาย แต่น้ำหม้อนี่ก็ตำไว้หั้นนะ ลักเอาไปก๊าไปขาย จ๋นได้เป๋นป้อก๊าวานิช เริ่มจากหนูต๋ายตั๋วเดียว เลยเป๋นเศรษฐีจ๋นกู้วันเนี่ย ถ้าเป๋นบ้านเฮาเหรอ เอ๊ะ ใผมาเอาหนูมาต๋ายมาขว้างนี่ บุบนี่ก็มาขว้างเนี่ย เอาตี๋นเขี่ยป่อยมันต๋ายเน่าต๋ายปอง อันนี้เปิ้นฮ้องว่าเกิดจากอะไร เกิดจากบริหารจัดการ เกิดจากบริหารจัดการ เปิ้นหันทรัพย์สินจากหนูต๋าย นี่ศรัทธาญาติโยมตังหลาย ฉะนั้นเฮาบ่ต้องมีเงินรอเป๋นร้อยเป๋นล้านนะ มันขึ้นอยู่กับบริหารจัดการว่ามันจะมีเงินปอใจ๊ก่อ อันนี้ข้อแรก ข้อตี้สอง เพราะว่าสดใสแข็งแรงนะ ข้อแรกคือมีเงินพอใช้ ข้อตี้สอง สดใสแข็งแรง กำว่าสดใสแข็งแรงเนี่ย ศรัทธาญาติโยมตังหลาย มันเริ่มจากสุขภาพใจ๋ของเฮาเหียก่อน มันมีเพลงอยู่เพลงนึ่ง อันนี้แม่ไหวพระพินีเปิ้นถ้าจะฮู้ หลายๆ คนฮู้ เป๋นเพลงตี้เต้นม่วนตวย สุขกั๋นเถอะเรา เศร้าไปทำไม อย่ามัวอาลัยคิดให้ไกลไปเปล่า ถูกบ่ถูกฮู้ อาตมาภาพก็ฟังไปเลยอะ แต่ก็ทำนองเนี้ย เพลงเปิ้นบอกว่า จงสำราญให้เบิกบานดวงใจ แย่ละเนาะ คือถ้าเราทำตั๋วหื้อมีความสุขกับทุกอย่างอะ บ่ว่าจะเป๋นก๋านเป๋นงาน บ่ว่าจะเป๋นเรื่องราวอะหยังก็ต๋าม ปัญหาก็ต๋าม บางทีเฮามีปัญหาแล้วเฮามีความสุขกับปัญหานั้นก็ได้เหรอ เนาะ แม่นก่อ ท่านพระครูรัตนสิริวัฒน์ บางทีปัญหามันเข้ามา อย่างอาตมาภาพเนี่ย มันมีปัญหามันเข้ามา อาตมาภาพก็นั่งก่อนว่าปัญหามันเข้ามาได้อย่างใด แล้วเฮาจะมีความสุขกับปัญหานั้นได้อย่างใด ถ้าเฮามีความตุ๊กข์กับปัญหานั้นนะ เรียบร้อย ทิ้งน้อง ทิ้งน้อง เต็ง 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 เรียบร้อยแล้ว ได้ตอดผ้าบังสุกุลแล้ว อนิจจาวัฏสังขาราแล้ว ฉะนั้นเมื่อปัญหามันเข้ามาปุ๊บ เอาละ เฮาจะต้องดูแลตั๋วเก่าก่อน ทำตั๋วเก่าหื้อมันมีก๋ำลัง ศรัทธาญาติโยมตังหลาย ทำตั๋วเก่าหื้อมันมีก๋ำลัง ก๋ำลังใจ๋ ตี้จะสู้กับปัญหานั้น นี่ แล้วก็มายึดติดกับปัญหานั้น ศรัทธาญาติโยมตังหลาย อะไรจะเกิดก็หื้อมันเกิด อาตมาภาพนี่ ก็วันถ้าปะปัญหามันจะเกิดก็หื้อมันเกิดไป เนาะ ถ้าปัญหายังมาเข้ามานี่นะ ก็มันมี มันเป๋นปัญหาแล้ว จะเยียะใดมันได้ แม่อรวรรณ ถูกต้องก่อ เฮาจะไห้จ๋นน้ำต๋าวิดข้ามก๋ำแปงมันก็บ่จะดีขึ้นลง เมื่อปัญหามันเกิดแล้ว เฮาก็ต้องแก้ไป เนี่ย ก็คือหื้อมันเกิดไป อาตมาภาพกึ๊ดอย่าง เมื่อเฮามายึดติดกับปัญหานี้แล้ว เฮายอมรับผลของปัญหาตี้มันจะเกิดแล้ว ก๋ำลังใจ๋เฮามีแล้ว บางระจัน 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 พูกอังคาร ฮือวันพุธ ศุกร์ วันเสาร์ เหีย สู้มาไปก่ะ เนาะ อะหยังจะเกิดก็หื้อมันเกิด ต๋ายจ้างมัน ฉะนั้น เฮาต้องสดใสแข็งแรงเข้าไว้ อย่างอาตมาภาพเนี่ย สดใสแข็งแรงเข้าไว้ แต่ว่าตี้ผ่านมาตี้บ่ออกเพราะว่าหยัง ไอ ไอนักเดี๋ยวนี้ แต่เนี่ยสบายมาก สาม แบ่งปันสังคม กำว่าแบ่งปันสังคม ศรัทธาญาติโยมตังหลาย ก๋านเป๋นจิตอาสาก็ไปได้ หรือว่าก๋านจ้วยงานวัดงานวา งานชุมชนก็จ้วยได้ นี่ อย่างวันเนี้ยอาตมาภาพปาพระปาเณรไปจ้วยเปิ้นแป๋งหยัง ฝายชะลอน้ำ ฝายแม้ว แม่หลวงเปิ้นประกาศ อาตมาภาพบอกเณร กองทัพงูเห่า เราไปช่วยกัน อาตมาภาพนำทีมเลย แต่งตั๋วตึงปองามเน่อ จะไปเยียะก๋านโลด เอามีดไป ไปจ้วยอย่างนั้นก็จ้วยเปิ้นฟัน อย่างนั้นก็ก๋ำมันเป๋นเจิงกั๋นอะ เนาะ แต่เปิ้นก็หันตุ๊หันเจ้าไปจ้วยกั๋น โอ้ เปิ้นดีใจ๋ เนี่ย ฉะนั้นเฮาต้องแบ่งปันสังคม หื้อตั๋วเฮานะ บ่ใจ้ว่าเฒ่า เฒ่าก็เฒ่า เฒ่า หื้อเหี่ยวหื้อแห้งไปก็บ่ใจ้ เฒ่าแล้วต้องหื้อมีกุณมีก้า เฒ่าแล้วหื้อเปิ้นถามหากะ เวลามีก๋านมีงาน เออ อุ๊ยวิโรจน์ชยาภรณ์บ่มากะ อยาก ตุ๊ลุงวิโรจน์ชยาภรณ์บ่มากะ โอ้ ถ้าเปิ้นมานี่ โอ้ มันตึงแล้วหมดอะ อยาก บางคนนี่เฒ่าเหี่ยวเฒ่าแห้งไปนะ เฒ่ามีคุณภาพ เฒ่าแล้วโลกลืม ฉะนั้นเฒ่าอย่างใดก็ได้ เฮาไปได้เฮาไป ศรัทธาญาติโยมตังหลาย กำยังแป๋งสวยได้แป๋ง แป๋งสะตวงได้แป๋ง แป๋งบ่ได้ปากก็ได้ อู้คนนั้นอู้คนนี้ เออ กับอันนี้ยื่นหื้อเปิ้น ยื่นหื้อเปิ้นเนี่ย ทำตั๋วหื้อมันมีคุณค่า แล้วจิตใจ๋เฮามันจะดีไปต๋าม บางคนศรัทธาจะบ่ไปไหน ตอดเนื้อตอดตั๋ว หน้านี่เหี่ยวแล้วเหี่ยวแหมอยู่หั้นนะ ตอดเนื้อตอดตั๋ว เพราะว่าเฒ่าเหี่ยวเฒ่าหายไป ฉะนั้นเฮาต้องแบ่งปันสังคม ทำหื้อตั๋วเฮานั้นมีคุณค่าต่อสังคม แล้วต่อไปชื่นชมลูกหลาน ศรัทธาญาติโยมตังหลาย โอ้ อาตมาภาพหันคนเฒ่าหลายคนเน่อ เปิ้นออกไลฟ์สดอะเนาะ ลูกหลานเปิ้นเป๋นคนนี่นะ แม่อุ๊ยจันตาน้ำผัก บ้านป่าเหว อยาก เปิ้นก็ชมลูกชมหลานไปอั้นนะ โอ้ สูเขานี่ดีเนาะ เออ หื้ออี่แม่เปิ้นคนได้ฮู้จักอี่แม่แต๊ อยาก เปิ้นก็แข็งแรงนะ ชื่นชมลูกหลาน ชื่นชมนะ บ่ใจ้ว่าปกป้องนะ ผิดก็ว่าไปต๋ามผิด ถูกก็ว่าไปต๋ามถูก แม่อุ๊ยจันตาน้ำผักเนี่ย หลานเปิ้นแซว อุ๊ยเอ้ย เปิ้นจะจ้างอุ๊ยว่ะ จ้างยัง อยาก เปิ้นจะจ้างอุ๊ยรีวิวขายทุเรียน เอ้ย จ้างอยู่ ขายทุเรียนมันยัง ขายใหญ่ โอ้ เปิ้นจะจ้างนะ เฮาจะได้สตางค์กั๋นนะ เออ ดีก่ะ เปิ้นจ้างอยู่ เปิ้นว่าจ้างอยู่ใด เปิ้นจะจ้างหื้ออุ๊ยใจ๊ปากแกะทุเรียน ง้าวต๋าย ใผว่าสักเตื้อ เอาปากแกะทุเรียน น้ำก็ปักปากมาก้า น้ำก็ปักปากมาก้า ง้าวต๋าย ยังฮู้จักกึ๊ด นี่นะ ลูกหลานเปิ้นก็ใค่หัว แบบว่าเปิ้นทำคอนเทนต์กั๋นน่ะเนาะ เปิ้นทำคอนเทนต์กั๋น ฉะนั้น คืออะไรก็ต๋ามนะ รักวัวให้ผูก รักลูกให้ตี กำว่าตีตั๋วเนี้ยบ่ใจ้ไม้แค่เสี้ยนปั๊บ เออ ไม้แค่เสี้ยนว่ะ ไม้แซ่เฆี่ยน บ๊อบ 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 อี้บ่ใจ้ ตี๋นี่ก็คือว่า ตี๋ความกึ๊ดหื้อฮู้จักผิดชอบชั่วดี อันใดผิดก็ว่าผิด อันใดถูกก็ว่าถูก เพราะว่าตี๋ความกึ๊ดหื้อเขา อันนั้น ชื่นชมลูกหลานพ่อง สืบสานวงศ์ตระกูล ก็หมายความว่าเป๋นร่มโพธิ์ร่มไทร หื้อลูกหื้อหลานได้เคารพนับถือ ยึดถือเอาเป๋นเนติ ยึดถือเอาเป๋นแบบอย่าง เฒ่าแก่ค้าวมะป๊าวหมู่สี จ้องใจ๊มันหมี ขูดใส่ข้าวต้ม ขูดใส่ข้าวต้ม เนาะ เนี่ย เฒ่าหื้อเป๋นเฒ่ามะป๊าว หื้อมันมีมุกมีมัน บ่ใจ้ว่า เออ เฒ่าแก่เดียวดาย เฒ่าหวายหังดอก เฒ่าปอกลอกลูกหลาน เฒ่าบ่ประสานญาติมิตร เฒ่าคิดพยาบาท เฒ่าอาฆาตแถวตุ๊เจ้าปู่จ๋ารย์ บ่ได้เรื่องได้ราว ศรัทธาญาติโยมตังหลาย อาตมาภาพ เถิงปี๋ใหม่เมืองหันละ ลูกเต้าเหล่าหลาน ปิ้นขี่รถก๋ายวัดวื่นว่านวื่นว่าน อาตมาภาพไปไหน ถามเปิ้น ไปดำหัวอุ๊ย เออ เปิ้นกึ๊ดเถิงหาแม่อุ๊ย ป้ออุ๊ยเปิ้น บางคนป้ออุ๊ยแม่อุ๊ยต๋ายไปแล้วปุ้น ดำหัวกู้กระดูก อย่างอาตมาภาพเนี่ย ปากั๋นไป เอาน้ำขมิ้นส้มป่อยไปผะผาย กู้กระดูกป้ออุ๊ยแม่อุ๊ยปุ้น อันตี้จิไปแล้วก็แล้วไป อันตี้บ่จิเก็บกระดูกไว้ก็เอาขมิ้นส้มป่อยไปผะผาย เนี่ย เพราะว่าเฒ่าแล้วสืบสานวงศ์ตระกูล เป๋นร่มโพธิ์ร่มไทรเนาะ เฒ่าแล้วต้องเพิ่มพูนบุญกุศล นี่ บ่ได้ไปวัดไปวาก็ใส่บาตรหยาดน้ำ บ่ได้ใส่บาตรหยาดน้ำก็ไหว้พระไหว้เจ้า บ่ได้ไหว้พระไหว้เจ้าก็บอกลูกบอกหลาน นี่ เรื่องน้ำเรื่องธรรม เนี่ย ฮู้จักก๋านปล่อยวาง บ่ใจ้ว่าเฒ่าแล้วจ่ม ยิ่งเฒ่ายิ่งจ่ม บ่ตันหัวได้ออกสะหลีเตื้อ จ่มละเอ้ย ตื่นมามันตึงสาบเนาะ เออ ตึงบ่สาบข้าวน้ำกำกิ๋น ตึงบ่สาบเปิ้นนึ่งข้าวเต๋าไฟ ตึงบ่สาบนั้นบ่สาบนี่ ขี้คร้านอี้ล้ำเหลือ อี่แม่ต๋ายไป ใผจะมาอยู่ผ่อสู่เขานี่ เออ เขาก็บอกว่าถ้าต๋ายเนี่ยเขาจะจิปั๊มหายแซบ บ่ต้องปิ๊กมาผ่อมากอยเนาะ เออ ฉะนั้น เฮาก็บอกว่า เออ ลูกหลานวันพูกวันพระวันศีลเน่อ แป๋งสลวยดอกไม้ล่ะ เออ สู่เขาเปลี่ยนน้ำมันพระเจ้าล่ะ เออ สู่เขาอันนี้ล่ะ สู่เขาอันนี้ล่ะ เออ เรียบร้อยแล้วอี่แม่ เออ ดีอะ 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 เออ ทำไปเต๊อะเน่อ ลูกเต้าเหล่าหลานวันพระวันศีลจะไปลืม วันศีลจะไปละ วันพระอย่าไปเว้น อย่างน้อยก็พระเจ้าพระธรรมในบ้านในจอง เปลี่ยนข้าวเปลี่ยนน้ำ อะระหังสัมมา อิตังยังกิญจิ ก็ถือว่าเป๋นบุญเป๋นกุศล โอ้ อู้ไปตางน้ำตางธรรมอีกอะ บ่ใจ้จ่มยังฮู้ แบมบัม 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 ก็เตื้อมาวัดมาวา ลูกหลานโทรมาละ ตุ๊ เออ ว่าใด วันศีลมันมีวันเดียวเน่อกาตุ๊ เฮ้อ ปี้ วันศีลเปิ้นก็มีกั๋นวันเดียวเนี่ยกา ติ๊ดนึ่งอะ โอ้ เป๋นไปได้ก่อ เฮาเพิ่มวันศีลบ่ได้กา เพิ่มเยียะใด โอ้ ตั้งแต่มีวันศีล อี่แม่ไปอยู่วัด บ้านนี้ดักหูเย็นใจ๋ตุ๊เหย ปี้ใค่หื้อวันศีลมีสัก 7 วันนี่เอง เอา แตนตี้ลูกหลานจะดีใจ๋ตี้ป้อแม่อยู่บ้าน อันนี้เปิ้นดีใจ๋ป้อแม่ออกบ้าน ลูกหลานดักหูเย็นใจ๋ ตุ๊เจ้าตอบว่าใด เออ ก้านี้ตุ๊ใค่หื้อเหลือวันศีลสักเกิ่งวันนะ เยียะใด ก็แม่ปี้นะกา มาจ่มอยู่วัดตั้งมอกตี๋ 2 ป๋ายนะ เปิดประตู๋วัดก็ปะแม่ปี้มาจ่มอยู่หน้าวัด เออ ลูกใผยังล้ำเหลือเปิ้นมาวัดมาวาเนาะ ฉะนั้นก็คือเพิ่มพูนกุศลไปเนาะ อะไรตี้มันปล่อยวางได้ก็ปล่อยวาง และอันสุดท้ายคือ วายชนม์อย่างสงบสุข คนเฮาถ้าปลดปลงปล่อยวางลงได้ เออ กึ๊ดใจ๋ไปแล้ว เวลาใก้ตี้ว่าจะต๋ายแล้วอี้นะ จิตมันสงบแล้วอี้นะ เขาก็ได้สบายแล้ว ลูกหลานต๋านเต้าตึงบ่ห่วงหาอะไรแล้ว วัดวาอารามก็เขาก็ฮู้จักกิ๋นจักตานแล้ว คนเฒ่าหลายคนนี่เปิ้น ฮีบของไว้นะ อี่ป้ออี่แม่ต๋าย สู่เขาตานอันนี้เน่อ นี่ คนเฒ่าหลายคนเปิ้นบอกซื้อสั่งไว้เรียบร้อย ตุ๊เจ้าหลายต๋นหลายองค์นี่นะ เปิ้นซื้อผาสาทซื้อล่องไปเรียบร้อย บ่ใจ้ว่าเปิ้นแจ้งตั๋วเก่านะ แต่เปิ้นเตรียมตั๋ว เตรียมตั๋ว เพราะว่าเปิ้นผ่านมาบ่ฮู้กี่ฮ้อนกี่ฝนกี่หนาวแล้ว อย่างอาตมาภาพก็ผ่านโลกใบนี้ ผ่านฮ้อนผ่านหนาวมา 40 กว่าปี๋ละ อย่างนี่ ศรัทธาผ่านมาละ 60 70 80 ปี๋ บางคนผ่านมาละ 90 ปี๋ โอ้ ผ่านเรื่องราวต่างๆ มากมาย ป๋งปล่อยวาง ถ้าใผอายุเกิน 60 ขึ้นไปเนี่ย ป๋งปล่อยวางได้แล้ว หื้อมันเป๋นไปต๋ามวัฏฏะตี้มันเกิดขึ้น คะแนนว่าเฮาทำตั๋วอย่างใด นึ่ง มีเงินหื้อปอใจ๊ บริหารเงินเต้าตี้เฮามีเนี่ย สอง สดใสแข็งแรง ยิ้มไว้ โลกจะแตกก็ยิ้มไว้ มีปัญหาก็ยิ้มไว้ มีอะหยังก็ยิ้มไว้ สาม แบ่งปั๋นสังคม เปิ้นมีก๋านมีงานก็ไปจ้วยเปิ้น ไปนั่งอู้นั่งจ๋า หื้อเปิ้นได้หันหน้าหันต๋าเนาะ สี่ ชื่นชมลูกหลาน ลูกหลานต๋านเต้าคนนั้นเปิ้นได้ดิบได้ดีก็โอเค ชื่นชมเปิ้น เออ อันนี้เปิ้นยังบ่เฮียนยังบ่ได้นี่แต๊เตื้อ ก็หื้อก๋ำลังใจ๋เปิ้นเองเนาะ แล้วก็ทำตั๋วหื้อเข้ากับลูกกับหลานได้ เออ เปิ้นว่าไก่ตั๋วก็ว่าไก่ไปเต๊อะเปิ้น เปิ้นว่าหมูตั๋วก็ว่าหมูไปเต๊อะเปิ้น อันนั้นบ่ต้องไปขัดไปขวางเขา ห้า สืบสานวงศ์ตระกูล อยู่หื้อเขาเคารพนับถือ เป๋น ป๋นต้น เป๋นหลัก เป๋นแก่น หื้อเขากึ๊ดเติงหา ได้ไหว้ ได้สา ได้ขอปอน เนาะ แล้วก็หก เพิ่มพูนบุญกุศล ปาลูกปาหลาน ปาตั๋วเก่าเข้าวัดเข้าวา ยกมือวานสานมือก่อต่อมือไหว้ จิตใจ๋มันจะได้สงบ ยามจะต๋ายก็หลับต๋าต๋ายอย่างสงบ เสงี่ยมพริ้มเพรา ไปอย่างสง่างาม แท่น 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 ไปเรียบร้อยละ หม่องหล่อง หม่องหล่อง หม่องหล่องขึ้นไปดู ตึงบ่อาลัยใจ๋ข้องหยัง สังเกตเต๊อะ คนใดต๋ายแล้วบ่อาลัยใจ๋ข้องเนี่ย ศพเปิ้นงาม ตึงบ่หมองหม่นเศร้า เนาะ เปิ้นไปแบบสบายเลย อันนี้เปิ้นฮ้องว่าเตรียมตั๋วก่อนต๋าย เตรียมก๋ายก่อนแก่ ตี้แน่ๆ ตึงป๊นสักคนนะ อย่า กราบไหว้สาครับหลวงพ่อหิ่งห้อยกลางป่าเนาะ ใจ้ธรรมดาเน่อ ผมก็ติดต๋ามหลวงพ่ออยู่นะครับ มีโอกาสจะไปกราบนะครับหลวงพ่อ ถ้าเห็ดถอบมันถูกก็บอกเลยนะครับ ตางแม่ฮ่องสอนเนาะ เอาละ อันนี้อาตมาภาพเอามาอู้หื้อศรัทธาญาติโยมว่า เมื่อเราอายุมากขึ้น เราควรที่จะทำตั๋วอย่างไรให้มีคุณภาพ หนึ่ง บริหารเงินหื้อพอใช้ สอง สดใสแข็งแรง สาม แบ่งปันสังคม สี่ ชื่นชมลูกหลาน ห้า สืบสานวงศ์ตระกูล หก เพิ่มพูนกุศล เจ็ด วายชนม์อย่างสงบสุข ทำได้เจ็ดอย่างไม่มีปัญหา no problem very happy ทำอะไรก็มีความสุข สุขต๋ามฐานะของเฮา ตี้เฮาอายุ นี่ จะเต้าใดก็จ้างเนาะ อาจจะ 30 ยังแจ๋ว 40 ยังแจ๋วก็ว่ากั๋นไปเนาะ สำหรับในค่ำคืนนี้ ศรัทธาญาติโยมต้านสาธุชนตังหลาย โอ้ เวลาหมด หมดเวลา เหลือนาทีสุดท้าย โอ้ ป้อเลี้ยงธีรวัฒน์ กราบครับ เอลาสาธุ ไอ้นันสบสา โอนลุงปอย รัตติการชัยเทพ แม่ศรีธรเปรมจิต เนาะ แล้วก็ทักทายไปตังโยมอาณัฐพล แม่อบเชย นะ กำแพงเพชรเนาะ แม่มิตรขนองนึกจากแม่สอดตวย แล้วก็หลายๆ ท่านตี้ได้เข้ามาแล้ว ตะกี้บ่ได้ทักทายก็ทักทายไปตวยเน่อ แล้วก็แม่อรวรรณดอนญาติเนาะ สาธุอนุโมทนา สักวันจะไปฉันเพลเน่อ แล้วอะหยังก็อร่อยมากเลยนะ แม่อรวรรณดอนญาติ จากบ้านดอนน้อย อาตมาภาพก็ยืนผุยอัน เพราะว่าผุยมะนาวเนาะ ได้กี่บาทบ่ฮู้ แม่ไหวพาพินีจากแม่จันฝนตกก่อ ตะกี้เปิ้นบอกว่าแม่จันฝนตกเนี่ยนะ จะแม่ไหวพาพินี สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนตังหลายเนาะ วันพรุ่งนี้มาปะรายก๋านกั๋นใหม่ ในเวลาเดิม เสียงเดิม รูปเดิม และหัวก็หงอกอย่างเดิมนะเนาะ สำหรับในวันนี้ขอนำรายก๋านจากลากั๋นไปก่อนเนาะ โชคดี มีความสุขทุกๆ ท่าน 111 บุญรักษา กด 111 ได้เลยเน่อ 111 นี่เป๋นรหัสลารายก๋าน หลายๆ คนถามว่า 111 คือหยังต้าน 111 คือรหัสลารายก๋าน ใผกด 111 แล้ว หลับดีฝันดี หลับได้เงินหมื่น ตื่นได้เงินแสนเนาะ ถ้าวันใดแก่นๆ เข้าป่าได้เห็ดถอบมาหลายๆ ลิตรเน่อ ถ้าใผได้เห็ดถอบหนุ่มก็ส่งมาตางวัดโบสถ์ตวยเน่อ ช่วงนี้บ่ได้ป่องปี๋ป่องเดือนกับเปิ้นเตื้อนะ ขอหื้อมันขาวอย่างหงอกอาตมาภาพนั้นเน่อ เนาะ เห็ดถอบนะ เนี่ย ตี้ผมขาวบ่ใค่สู้ ถ้าเห็ดถอบดำนี่บ่ใค่สู้ หันบ่ เอ้ย เอาแน่เอานอนบ่ได้จ้ะ 111 กั๋นได้เลย เนาะ แม่หลวงรัตนาพร แม่หลวงเก๋เข้ารายก๋านละ ตะกี้หันพี่ศิลป์วรัญญาเข้ามาอยู่นะ แม่เลี้ยงศรีวันโชคดวงดี สาธุ แม่อำพร กันถ้ามีเดี๋ยวฟังย้อนหลังเจ้า พรุ่งนี้ อะหยังก็ หายเจ้า อะหยัง พรุ่งนี้ อาตมาภาพอ่านบ่ออกเน่อ แม่บัวพาสุวรรณมา แม่หลวงสายฝนจันทร์กุณะ สาธุ เดี๋ยวผ่อเน่อ ว่าจะได้กิ๋นเห็ดถอบก่อนนะ มันแปงนี่ได้ยากพ่อง ถ้าหากว่าเหลือลิตร 100 ป๋าย ถ้าจะมานักแล้วกำเนี่ย แต่ถ้าลิตร 100 ป๋ายนี่ก็ นักแก่นึ่ง ครบนี่ปุ๊บ ครบปุ๊บเลยนะ ตุ๊เจ้าครูบาไหว้สาครับ โยมสุคนม่วงผา จากสุโขทัยเจ้าค่ะ สาธุ อำเภออะไรสุโขทัย อำเภอหยัง อาตมาภาพเกยไปต้งเสลี่ยมสวรรคโลกเนาะ ตี้เปิ้นขายหยังก็ถั่วทอดอะ ถั่วทอดตี้สุโขทัยอะ อำเภอหยังอะ อร่อยนะ ถ้าไปเถิงตี้เปิ้นนะ ถ้าไปเถิงตี้เปิ้นอร่อย ถั่วทอด อำเภอสวรรคโลกหรือเปล่า ตี้สุโขทัย สำนักงานเลขานุการวัดอุมลอง โอ้ บ่ได้ไปเมินแล้วเนอะ วัดอุมลองเนี่ยนะ สำนักงานเลขานุการวัดอุมลอง สาธุอนุโมทนา แม่ไหวบอกว่าบ้านโยมฝนตกๆ หายๆ เจ้าท่าน อ๋อ สาธุ เอาละเนาะ อู้จ๋าปราศรัยม่วนๆ ม่วนงาม เดี๋ยวปะกั๋นใหม่วันพรุ่งนี้ ทุ่ม 50 ถึง 2 ทุ่มครึ่งโดยประมาณ โชคดี ราตรีสวัสดิ์ บุญรักษา